สวัสดีจ้า ละนาดยอนซอสสวีเดนแฟมิลี่จ้า มาจ้า มากินหน้าสดๆนะจ้า มื้อนี้บ่ได้ทำงานนะจ้า เพราะว่าลูกสายบ่สำบายจ้า ตัวร้อนนะคะ ตัวร้อนปวดเนื้อปวดตัวกันแล้วนะ ก็เลยให้ลูกสายกินยา กินข้าวแล้วก็นอนจ้ะ เพิ่นนอนแล้ว มาจ้า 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 มากิน ขอโทษขออภัยจ้า ใส่มือ ปลาหมึกแดง ครึ้มฝน ฝนสิมาแล้ว มื้อแลงวัน แดดแล้วก็เปิดประตูมันอ้าว มื้อวานนี่แดดร้อน มื้อวานนี่เปิดประตูหน้าบ้าน แมลงวัน เอากินซะบ่ เอา กินบ่ลูก Jag tar sen. Jag ska bara gå och ta lite kyckling. โอเค ลูกสาวสิเอากินไก่ก่อน แกงเขียวหวานไก่ ฝนสิครึ้ม ฝนสิตก ฟ้าครึ้ม ลูกบ่สำบาย อยู่บ้าน โทรบอกเขาเจ้าว่าบ่ได้ไปทำงานเด้อ เพราะว่าลูกบ่สำบาย แมลงวัน กินเผ็ดแล้วก็มีน้ำมูกออกมาเลย ก้านบักพริกนะจ๊ะ น้ำบ่ได้เด็ดออก ตำแล้วเทิงหน่วยเทิงขวนมันโลด มันอยากแพงหลาย บ่ได้ทำงาน หยุด หยุดค่ะ ลูกไม่สบาย ถ้าลูกบ่สำบาย ไปโรงเรียนจั่งซี้ มีไอมีหยัง ทางโรงเรียนก็สิโทรบอกพ่อบอกแม่ให้ไปรับลูกจ้ะ ก็ต้องไปรับ ถ้าบ่ไปรับมีปัญหาเด้จ้ะ แต่ว่าลูกๆ นี่ เราบ่มีปัญหากับสามี คุณครูโทรมาปุ๊บ ลูกสาวแกดิด มันเจ็บคอ หายใจบ่ค่อยออก ถ้าแม่รัตนะยุ่ง ยุ่งจั่งซี้ สามีไปบ่ได้ อยู่ไกลเนี่ย เฮ็ดงานอยู่ไกล ก็โทรบอกให้ลูกชายอเล็กจ้ะ ไปรับน้องสาวแทนแม่พ่อได้ เพราะว่าทางโรงเรียนฮู้ว่าเป็นพี่ชาย เพราะว่ารัตนะกับสามีกรอกเอกสาร ว่าพี่ชายอเล็กอปอนไปแฮ่มตาน้องได้ แซ่บแซ่บ กินหลายๆ คนคือสิแซ่บ ตอนหมากแตงใหญ่ๆ ขอโทษเอาไว้จ้ะ ขอบคุณมากนะคะที่ดูจบคลิปนี้ ขอบคุณมากค่ะ ขอกดไลค์กดแชร์ตามนั้นนะกับลูกสาวเยดินด้วยจ้ะ ขอบคุณค่ะ บ๊ายบาย